భారీ భూకంపంతో మెక్సికో వణికిపోయింది. రిక్టర్ స్కేల్పై తీవ్రత 7.4గా నమోదైంది. సునామీ హెచ్చరికలు జారీ చేసిన అధికారులు ప్రజలను అలర్ట్ చేశారు. ఒక్కసారిగా భూమి కంపించడంతో జనాలు భయంతో పరుగులు తీశారు. మెక్సికో దక్షిణ తీరాన్ని భారీ భూకంపం కుదిపేసింది. రిక్టర్ స్కేల్పై 7.4 తీవ్రత నమోదయ్యింది. భూకంపం ప్రభావం మెక్సికోతో పాటు గ్వాటెమాలా, ఎల్ సాల్వడార్ దేశాల్లోనూ తీవ్రంగా కనిపించింది. అమెరికా భూకంప పరిశోధన సంస్థ USGS ప్రకారం మెక్సికోలోని ప్యూర్టో మాడేరో నగరానికి సమీపంలో భూమికి కేవలం 10 కిలోమీటర్ల లోతులో ఈ భూకంపం సంభవించింది. తక్కువ లోతులో సంభవించడం వల్ల భూమి తీవ్రంగా కంపించడంతో పాటు సునామీ ప్రమాదం కూడా పెరిగిందని అధికారులు తెలిపారు. భూకంపం అనంతరం అమెరికా సునామీ వార్నింగ్ సిస్టమ్ అప్రమత్తమయ్యింది. భూకంప కేంద్రానికి 300 కిలోమీటర్ల పరిధిలోని తీర ప్రాంతాలకు సునామీ ముప్పు ఉన్నట్లు హెచ్చరించింది. మెక్సికో, గ్వాటెమాలా తీరాల్లో సాధారణ అలల కంటే 1 మీటర్ వరకు ఎత్తైన అలలు వచ్చే అవకాశముందని పేర్కొంది. ప్రధాన భూకంపం తర్వాత పలు ఆఫ్టర్ షాక్లు నమోదయ్యాయి. భూకంపం ధాటికి భవనాలు ఊగిపోయాయి. గోడలపై ఉన్న వస్తువులు కింద పడిపోయాయి. భయంతో ప్రజలు ఇళ్లు, ఆఫీసుల నుంచి బయటికి పరుగులు తీశారు. గ్వాటెమాలా రాజధాని గ్వాటెమాలా సిటీలో కూడా భవనాలు కంపించడంతో అధికారులు ప్రజలను సురక్షిత ప్రాంతాలకు తరలించారు. ఎల్ సాల్వడార్లోనూ భూకంప ప్రకంపనలు స్పష్టంగా నమోదయ్యాయి. సముద్ర మట్టంలో ప్రమాదకర స్థాయిలో మార్పులు ఉండవచ్చని భావించిన అధికారులు సునామీ హెచ్చరికలు జారీ చేశారు. తీర ప్రాంత ప్రజలు అధికారుల సూచనలను పాటించాలని విపత్తు నిర్వహణ సంస్థలు కోరుతున్నాయి. బీచ్లు, నౌకాశ్రయాలు, తక్కువ ఎత్తున్న తీర ప్రాంతాలకు ప్రజలు వెళ్లకూడదని హెచ్చరించారు. భూకంపం తర్వాత కూడా ఆఫ్టర్ షాక్లు వచ్చే అవకాశం ఉండడంతో దెబ్బతిన్న భవనాల్లోకి వెంటనే వెళ్లకపోవడం మంచిదని అలర్ట్ చేశారు. ప్రాణ, ఆస్తి నష్టానికి సంబంధించి పూర్తి వివరాలు తెలియాల్సి ఉంది.